بخير. بخير والحمد لله. الحمد لله. طيب، إن شاء الله اليوم نبدأ درسا جديدا من دروس اللغة العربية من كتاب العربية بين يديك. اليوم نبدأ الوحدة الثالثة، عنوانها السكن. السكن. މިއަދު ހަމަ މުޅިން އާ ފިލާވަޅެއް މިހާރު ކިޔަވަން މިއުޅެނީ. ފާއިތުވެ މިދިޔައީ ދެ ހަފްތާ، ދެ ހަފްތާ ވެގެން ދިޔައިރުގަ ވަރަށް ގިނަ ބަސްތައް މުޅިން އާ ބަސްތައް މިވަނީ، ޢަރަބި ބަހުގެ އާ ބަސްތައް މިވަނީ ދަސްވެފަ. ހީވަނީ ވަރަށް ގިނަ އެއްޗެހި އެނގިއްޖެހެން ދޯ އަސްލު. އެކަމު ހަގީގަތުގަ އަދި ރަނގަޅަށް ނުވެސް ވަދެވޭ ޢަރަބި ބަސް ތެރެއަށް. އެހެން ނަމަވެސް ޢަރަބި ބަހުގެ ރީތިކަމަކީ އެއީ. ކޮންމެ ފަހަރަކު ޢަރަބި ބަހެއް، އާ ބަހެއް ދިމާ ކޮންމެ ފަހަރަކު އެއީ އެކަމާ ޖެހޭނެ އުފާކުރަން. އުފާކޮށް އެ ބަހާ މެދު، އެ ބަސް ހޯދާ ބަލާ، އޭގެ މާނަ ހޯދާ، އެއާ މެދު ވިސްނާ ފިކުރު ކުރަން ޖެހޭ. އެއީ އަސްލު މި ޢަރަބި ބަސް ދެކެ ލޯބިވާން ޖެހޭ. އޭރުން ކިޔެވޭނީ. ޢަރަބި ބަސް ދެކެ ލޯބި ނުވަންޏާ، ޢަރަބި ބަހެއް ނޫން، އެއްވެސް އެއްޗެއް، އެ އެއްޗެއް ކުރާ، އެއްވެސް ކަމެއް ކުރާހެން ނުވަންޏާ، އެ ކަމެއް ރަނގަޅަކަށް ނުކުރެވޭނެ. ހަމަ ޔަގީނުންވެސް ތި ހުރިހާ ކުދިން މި ޕްރޮގްރާމްގަ ނުވަތަ ކޯސްގެ ބައިވެރިން ތި އުޅެނީ ޢަރަބި ބަސް ކިޔަވަން ބޭނުންވާތީ، ޢަރަބި ބަސް ކިޔަވަން ބޭނުންވާތީވެ، ޢަރަބި ބަސް ދެކެ ލޯބިވާތީވެ. އެހެން އިންޝާﷲ ތިގޮތަށް ކުރިއަށް ދަންޏާ ޢަރަބި ބަސް ދަސްވާނެ. މިއަދު ނުވަތަ މި ހަފްތާގަވެސް ވަރަށް ގިނަ ބަސްތައް އަހަރުމެންނަށް އިންޝާﷲ ދަސްވާނެ. އެހެންވީމަ ކޮންމެ އާ ބަހެއް އަންނައިރު ޖެހޭނެ އެކަމާ އުފާކުރަން. އިނގޭ؟ އެކަމު ދެން މީ އަނެއްކާ ބަހެކޭ ބޮޑު ކަމެކޭ. އެހެން ނޫން. ގިނަ ބަސް ދަސްކުރާ ވަރަކަށް ޢަރަބި ބަސް ފަހުމްވާނެ. އަދި ގަވާއިދު ކިތަންމެ ވަރަކަށް ދަސްކުރިޔަކަސް ޢަރަބި ބަސް ފަހުމް ނުވެދާނެ. ގިނަ ބަސްތައް ޖެހޭނެ ދަސްކުރަން. މިސާލަކަށް 3000 ވަރަކަށް ބަސް އެނގެންޏާ ސާޅީހަކުން ހަމަ ވާހަކަ ދައްކާލެވޭނެ ޢަރަބި ބަހުން. އެކަމު އަހަރުމެންނަކީ ވާހަކަ ނުދެއްކެނީ ނުވަތަ ކިޔާ އެއްޗެއް ފަހުމް ނުވަނީ ކީއްވެ؟ ބަސްތައް ނޭނގޭތީ. ބަސް ކޮށާރު ދަށްވީމަ. އެހެން ބަސް ކޮށާރު ޖެހޭނެ އިތުރު ކުރަން. طيب، الآن نبدأ الحوار الأول. انظر واستمع وأعد. الحوار بين أحمد وحسان. حوار بين أحمد وحسان. السلام عليكم. وعليكم السلام. أين تسكن؟ أسكن في حي المطار. وأين تسكن أنت؟ أسكن في حي الجامعة. هل تسكن في بيت؟ نعم، أسكن في بيت. وهل تسكن في بيت؟ لا، أسكن في شقة. ما رقم شقتك؟ 5. وما رقم بيتك؟ 9. طيب، الآن اقرأ أحمد ونزار، اقرأ أنتما. ابدأ. نزار. نعم. اقرأ. أحمد. السلام عليكم. أين شفيع؟ وعليكم السلام. أين تسكن؟ أسكن في حي المطار. އަދި އައިނު ދެވަނަ ޖުމްލަ. وأين تسكن أنت؟ أسكن في حي الجامعة. هل تسكن في بيت؟ نعم، أسكن في بيت. وهل تسكن في بيت؟ لا، أسكن في شقة. ما أرقام شقتك؟ شقتك. شقتك. ما أرقام شقتك؟ وما رقم بيتك؟ މީނީ މީ އަދަދު ކިޔާ؟ 5. 5. وما رقم بيتك؟ بيتك؟ نزار. أنا لم أرى هذا الجملة. أين كتابك؟ كتاب عندي، ولكن أنا 9، 9. طيب. مريم أبو بكر. هل يوجد؟ وشميمة. ލައްބަ. اقرأ. السلام عليكم. مريم أبو بكر، السلام عليكم. السلام عليكم. وعليكم السلام. أين تسكن؟ أسكن في حي المطار. وأين تسكن أنت؟ أسكن في حي حي الجامعة. جامعة. هل تسكن في بيت؟ نعم، تسكن في بيت. نعم، أسكن في بيت. تسكن. وهل تسكن؟ لا، أسكن في شقة. في شقة. في شقة. وما رقم البيت؟ ما رقم؟ ما رقم بيتك؟ ما رقم شقتك؟ وما رقم بيتك؟ ކޮބާ رقم، رقم ކިޔާ؟ އޭނިނު. وما رقم بيتك؟ މީނި، މީނި، މީނި. ޝަމީމާ. ލައްބަ. މި ކޮން هو. 5. 5. 5. وما رقم بيتك؟ 9. 9. 9. جيد. الآن نشرح الكلمات. قفلوا ميكروفون. أنا مايك އޮފް ކޮށްލާ ބާންދާނެ. السلام عليكم. وعليكم السلام. أين تسكن؟ أين، أين ގެ މާނައީ ކޮބާ؟ أين ކޮބާ؟ ކޮބާ؟ ކޮންތާ؟ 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 أين އަކީ ކޮންތާކު؟ تسكن. تسكن. سكن އަކީ ކޮބާ؟ سكن އަކީ ގެދޮރު. އިނގޭ؟ މި ދިރިއުޅޭ ތަނަށް ވެސް ކިޔާނެ سكن. ގެދޮރު. އިނގޭ؟ އެހެންވީމަ تسكن. أين تسكن، أين أنت، أين تسكن أنت؟ أين تسكن؟ އެހެންވީމަ ތިބާ ދިރިއުޅެނީ ކޮން ތާކު ހެއްޔޭ؟ އެހެންވީމަ تسكن އެއީ ކޮބާ؟ ތިބާ ދިރިއުޅެނީ. ފިރިހެނަކަށް. تسكن ބޭނުންކުރާނީ أنت، މާނަޔަކީ ކަލޭ، ފިރިހެނަކަށް ބޭނުންކުރާއިރުގަ ބޭނުންކުރާނީ تسكن. ތާ، ކުރިޔަށް ތާ ގެންނަން ޖެހޭނެ. أين تسكن أنت؟ ކޮންތާކުހޭ ކަލޭ ދިރިއުޅެނީ؟ އަޙްމަދަކީ ފިރިހެނެއްނު، އެހެންވެގެން ބޭނުންކުރަނީ تسكن. އަދި އަންހެނުންނަށް ބޭނުންކުރާ ގޮތް ތަފާތުވާނެ. އޭތި ފަހުން އިންޝާﷲ ކިޔަވާނެ. أين تسكن؟ އެންމެ ފުރަތަމަ ކިޔަން ފިރިހެނުންނަށް މުޚާޠަބް ކުރާއިރު ބޭނުންކުރާ އުސްލޫބު. أين تسكن أنت؟ ކޮންތާކުހޭ ކަލޭ ދިރިއުޅެނީ؟ ތިބާ ދިރިއުޅެނީ. أسكن في حي المطار. أسكن في حي المطار. أسكن، ބަލަ، تسكن، أسكن. أسكن. أسكن މާނައީ ކޮބާ؟ އަހަރެން ދިރިއުޅެނީ. މި އަލިފުން އިނގެނީ ކޯއްޗެއް؟ އަހަންނަށް ގެނެސްދެވުނީ. އިނގޭ؟ أنا. މާނައަކީ أنا أسكن. أنا أسكن. އެ أنا ގެ އަލިފު ކަމަށް ބަލަމާ ހިނގާ ދެން. އެހެން މި ހާލަތުގަ މި ވަރަށް ދަސްކުރާނެ. އިނގޭ؟ އަސްލު ހަގީގަތުގަ ވަރަށް ބޮޑު ފިލާވަޅެއް މި ކަންކަން. މި ބަސްތައް އުފެދޭ ގޮތް. އޭތި ކިޔަވާނެ ތަންކޮޅެއް ފަހުން، އިންޝާﷲ. އެކަމް މި ހާލަތުގަ ހަމައެކަނި މިގޮތަށް ހެޔޮ ދަސްކުރާނެ. މިގޮތަށް ދަސްކުރީމަ އިންޝާﷲ ރަނގަޅުވާނެ. މި ބަސްތައް މިގޮތަށް ބޭނުންކުރާ. أنا އައިމަ أسكن. މާނައަކީ އަހަންނަށް ނިސްބަތް ކުރާނެ أسكن. ތިބާ ފިރިހެނަކަށް تسكن. أين تسكن؟ أسكن في حي المطار. حي. ޙައްޔަކީ އިނގިރޭސިން ބުނަންޏާ ޑިސްޓްރިކްޓް. ދިވެހިން ބުނަންޏާ އެއީ އަވަށް. އިނގޭ؟ ރާއްޖޭގަ ދެން އަނެއްހެން އަސްލު އަވަށެއް ނޫނޭ. މާލޭގަ ދެން އެހެން ކުދި ކުދި އަވަށް ހުރި ކަމުގަ ވިޔަސް އެއީ އަސްލު އަވަށަކަށް ނުކިޔާނެ އިނގޭ. އެ މާ ކުދި އަސްލު. އެކަމް މިހާރު ބޮޑެތި ތަންތަން މިސާލަކަށް އިންޑިއާ، ލަންކާ، ސިޓީ ތެރޭގަ މިސާލަކަށް ބެންގަލޫރު ތެރޭގަ ހުންނާނެ އަދި ކުދި ކުދި ތަންތަން. ކުއްޖެއް ބުންޏަސް ހަމަ އެހާ ކުއްޖެއް ނުވާނެ، ހަމަ ބޮޑެތި، ހަމަ މާލެ ވަރު، މާލެ ވުރެސް މާ ބޮޑެތި ވާނެ، ބޮޑުވާނެ ދޯ. އެ ޙައްޔު، حي المطار. މާނައަކީ އެއާޕޯޓް. މަޠާރެއް ކޮބާ؟ އެއާޕޯޓް އިންނަ ސަރަހައްދުގަ އުޅެނީ، އެއާޕޯޓް އަވަށުގެ. ޙައްޔު ބުނެވިދާނެ ސަރަހައްދަށް ވެސް. އިނގޭ؟ ޙައްޔު. حي المطار. އެހެން އަހަރެން ދިރިއުޅެނީ އެއާޕޯޓް ސަރަހައްދުގަ ނުވަތަ އެއާޕޯޓް އަވަށުގައި. ކާރީގައެކޭ ނުބުނެވޭނެތަ؟ އެއާޕޯޓް ކާރިއެކޭ. ކާރި ނޫން. ކާރި ނޫން. ކާރީގެ قريب. حي المطارަކީ އަވަށް. އިނގޭ؟ މާނައަކީ އެއާޕޯޓް އިންނަ ސަރަހައްދުގައި އަހަރެން އުޅެނީ. އިނގޭ؟ އޯކޭ. وأين تسكن أنت؟ މިހާރު އަހަރެން އުޅޭތަން ބުނީމަ ޖެހޭނެތަ އޭނަ ކައިރި އަހަން ކޮންތާކު އުޅެނީ؟ وأين تسكن أنت؟ އަދި ތިބާ އުޅެނީ ކޮންތާކު؟ ތިބާ ދިރިއުޅެނީ ކޮންތާކު ހެއްޔޭ ދޯ؟ ކީކޭ މި ބުނަނީ؟ أسكن، އަހަރެން. أنا أسكن. أسكن في حي الجامعة. جامعة، جامعة ޔުނިވާސިޓީ. ޖާމިޢާއަކީ ޔުނިވާސިޓީ. ޙައްޔަކީ ކޮބާ؟ ޙައްޔަކީ ސަރަހައްދު ނުވަތަ އަވަށް. އިނގޭ؟ އެހެންވީމަ ޖާމިޢާ އިންނަ، ޔުނިވާސިޓީ އިންނަ ސަރަހައްދުގަ ނުވަތަ އެ އަވަށުގަ މި އުޅެނީ އަޙްމަދު. އަޙްމަދު. ރަނގަޅު. ދެން މި އަހަނީ އެހެން ސުވާލެއް. هل تسكن في بيت؟ تسكن. ހަލްއަކީ ސުވާލު ކުރަން ބޭނުންކުރާ ލަފްޒެއް. ޖަވާބު ގަންނާނީ އާނއެކޭ ނުވަތަ ނޫނެކޭ. ހަލް ބޭނުން ކުރަންޏާ. هل تسكن في بيت؟ ބަލަ، މިހާރު ކިޔާއިރުގަ ވެސް މިހާރު ސުވާލު މާކެއް ނު މި އިންނަނީ މި ޖުމްލާގަ. އެހެންވީމަ ކިޔާއިރުގަ ވެސް ކިޔަން ޖެހޭނެ ސުވާލެއް ގޮތަށް. هل تسكن في بيت؟ އެގޮތަށް ކިޔަން ޖެހޭ. އިނގޭ؟ އެކަމް هل تسكن في بيت އެގޮތަކަށް ނޫން، ޖުމްލަ އެގޮތަކަށް ނޫން. މިތާ މިއިނީ ސުވާލު. އެހެންވީމަ ކިޔާއިރުގަސް މި ކުދިން ލައްވާސް މި ކިޔުއްވަނީ ކީއްވެ؟ ކިޔުއްވަނީ ކިޔުމަށް ފަރިތަ ކުރަންޏާ މިކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދިނުމަށްޓަކައި. އެހެންވީމަ ކިޔާއިރުގަސް ކިޔަންޖެހޭނެ ހަމަ ރަނގަޅަށް މިހިރި އަލާމާތްތަކަށް ވިސްނައިގެން. هل تسكن في بيت؟ އެހެން މިތާ ސުވާލެއް މި ކުރަނީ. ތިބާ ދިރިއުޅެނީ ގެއެއްގަ ހެއްޔޭ؟ ބައިތަކީ ކޮބާ؟ ގެ. އަޙްމަދު ބުނަނީ ކީކޭ؟ نعم. އާއެކޭ. أسكن في بيت. އަހަރެން ދިރިއުޅެނީ ގެއެއްގައޭ. أسكن، أسكن އަހަރެން، އަހަރެން ދިރިއުޅެނީ. وهل تسكن في بيت؟ އަދި ތިބާ ދިރިއުޅެނީ ގެއެއްގަ ހެއްޔޭ؟ تسكن أنت، أنت تسكن في بيت؟ ޙައްސާން ބުނަނީ ކީކޭ؟ لا، لا، لا އަކީ ނަޢަމްގެ އިދިކޮޅު އާއެކޭ، އޭގެ އިދިކޮޅު މާނައަކީ ނޫނެކޭ. لا، لا އަކީ ޙަރުފް ޖަވާބު، ނަޢަމަކީ ޙަރުފް ޖަވާބު. މާނައަކީ ޖަވާބު ދިނުން ބޭނުން ކުރާ. لا أسكن في شقة. أسكن في شقة. ނޫނެކޭ، އަހަރެން ދިރިއުޅެނީ ކޮންތާކު؟ އެޕާޓްމަންޓެއްގަ. މިހާރު މާލޭގަ އާންމުކޮށް އުޅޭނީ އެޕާޓްމަންޓުގަ. އެހެން މާލޭގަ ވަރަށް ގެ ނުހުންނާނެ. ގެ ހުންނާނެ އެކަމަކު ގެއަކީ ކޮބާ؟ ގެ ހުންނާނީ އާންމުކޮށް ރާއްޖެތެރޭގަ. ގޭގަ އުޅޭނީ. މާލޭގަ ހުންނަ ބޮޑެތި ބިލްޑިންގ ހުންނަނީ އެޕާޓްމަންޓްތައް ހަދާފަ. އެހެންވީމަ ޝައްޤާއަކީ އެޕާޓްމަންޓް. އިނގޭ؟ ޝައްޤާއަކީ އެޕާޓްމަންޓް. ދެން އަޙްމަދު އެހެންވެ މި އަހަނީ، ما رقم شقتك؟ އެޕާޓްމަންޓުގެ ދޮރުގަ ހުރޭނު ނަންބަރު ޖަހާފަ. މި އަހަނީ ތިބާގެ އެޕާޓްމަންޓުގެ ނަންބަރަކީ ކޮބާހޭ؟ ރަޤްމަކީ ނަންބަރު. شقتك. ފިރިހެނަކަށް ނިސްބަތް ކުރާތީވެ ދޯ އެ އަންނަނީ ك. ތިބާގެ އެޕާޓްމަންޓް، ކަލޭގެ އެޕާޓްމަންޓް، your apartment. ما رقم شقتك؟ މާ އަކީ ކޮބާ ހެއްޔޭ؟ ނުވަތަ ކޯއްޗެއް؟ ދެން މިތާގަ އަސްލު މި ޖުމްލައިން އިނގެނީ މި ބޭނުން ކުރެވޭނީ ކޮބާ. ما رقم شقتك؟ ތިބާގެ އެޕާޓްމަންޓުގެ ނަންބަރަކީ ކޮބާ ހެއްޔޭ؟ މިހާރު ތަރުޖަމާ ކުރާއިރުގަ އަސްލު މި ދިވެހި ބަހަށް ތަރުޖަމާ ކުރާއިރުގަ މި ފަށަނީ ގިނަ ފަހަރަށް ހަމަ އެންމެ ފަހު ކަލިމައިން ދެން މިދަނީ. މާނައަކީ މި ނިމޭ ކޮޅުން ފެށޭ ކޮޅަށް މިދަނީ. އެހެންނު؟ ما رقم شقتك؟ ތިބާގެ ފުރަތަމަ ދޯ، ތިބާގެ އެޕާޓްމަންޓުގެ ނަންބަރަކީ ކޮބާ ހެއްޔޭ؟ އެހެންވީމަ ކޮބާ މި އަންނަނީ އެންމެ ފަހަތަށް ދިވެހި ބަހުގަ. އެހެންވީމަ ދިވެހި ބަހުގަ ޖުމްލަ އަތުރާ ގޮތާ އަރަބި ބަހުގަ އަތުރާ ގޮތާ ތަފާތު ދޯ. އެހެންވީމަ ތަރުޖަމާ ކުރަން ފަސޭހަވާނެ އާންމުކޮށް މި ހުރިހާ ފަހަރަކު ނޫން އިނގޭ، ހަމަ ގިނަ ފަހަރަކަށް އަނެއް ފަހަތުން ތަރުޖަމާ ކުރަން ފަށާނެ. އަބަދުވެސް އެންމެ ފަހު ލަފްޒުން ފަށާނެ. ތިބާގެ އަނެއް އެޕާޓްމަންޓުގެ ނަންބަރަކީ ކޮބާ ހެއްޔޭ؟ ދެން ޙައްސާން ބުނަނީ 5، ޚަމްސައަކީ ފަހެއް ދޯ. وما رقم بيتك؟ އަދި ތިބާގެ ގޭގެ ނަންބަރަކީ ކޮބާ ހެއްޔޭ؟ ދެން ރާއްޖޭގެ ގޭގެ ދެން ނަންބަރު ދީފައެއް ނުހުރޭ ދޯ. އެކަމު ބޭރު ގައުމުތަކުގަ ހުންނަ ނަންބަރު ދީފަ. وما رقم بيتك؟ ތިބާގެ ގޭގެ ނަންބަރަކީ ކޮބާ ހެއްޔޭ؟ އަޙްމަދު ބުނަނީ 9. 9. ނުވައެކޭ. އެއްވެސް ސުވާލެއް އެބައޮތްތަ؟ މި ހިވާރުގަ އޮޅުން ނުފިލާ ބަހެއް؟ ނެތް. އޯކޭ، ނެތިއްޔާ މިހާރު މި ދެންމެ ކިޔެވި ހިވާރުގަ އަހަރުމެން އަލަށް ކިޔެވި ބަސްތައް މިހާރު މިހިރީ މިތާ ގެނެސްފަ. بيت، شقة، رقم، حي، يسكن، يسكن. އަހަރުމެން ހިވާރު ކިޔެވީ تسكن، أسكن. يسكن ބޭނުން ކުރަނީ هو އަށް، އޭނަ ފިރިހެނަކަށް. هو يسكن. އޭނަ ދިރިއުޅެނީ. އޭނަ ދިރިއުޅެނީ. لا، لا އަކީ ނޫނެކޭ. އެ އިނގިލިން އިޝާރާތް ކުރަނީ ނޫނެކޭ. المطار، މަޠާރަކީ އެއާޕޯޓް. جامعة، ޖާމިޢާއަކީ ޔުނިވަރސިޓީ. އޯކޭ، ދެން މިތަން ސިލް ކޮށްލާނެ. ސިލް ބޭނުން ކޮށްލީމަ ވަސްފު މުނާސިބާ. ދެން ގުޅުވާލަން އެ ފޮޓޯޔާ އޭގެ ބަހާ. طيب، الحوار الثاني. انظر واستمع وأعد. މިހާރު މީ އަނެއްކާ އާ ޙިވާރެއް، އާ ބަސްތަކެއް ދިމާވާނެ މި ޙިވާރުގަ އަނެއްކާވެސް އިނގޭ. އާ ބަހެއް ދިމާވާ ކޮންމެ ފަހަރަކު ޖެހޭނެ އެކަމާ އުފާކުރަން. އެ ކީއްވެ؟ އާ ބަހެއް ދަސްވާތީ. އިނގޭ، އާ ބަހެއް ދަސްވާތީ ޖެހޭނެ އެކަމާ އުފާކުރަން. ގިނަ ބަސް ދަސްވާވަރަކަށް އަވަހަށް އަރަބި ބަސް ފަހުމްވާނެ. އިނގޭ. السلام عليكم. وعليكم السلام. މިހާރު ކޮންބައެއް މި އުޅެނީ؟ الحوار بين المستأجر والمؤجر. مستأجر والمؤجر. މުސްތައްޖިރަކީ ކޮބާ؟ އެއީ އުޖޫރަ މި ނަގާ މީހާ. އިނގޭ؟ މުއައްޖިރަކީ އުޖޫރަ ދޭ މީހާ. މާނަޔަކީ އަނެއް އެޕާޓްމަންޓް ކުއްޔަށް ދޭ މީހާޔާ އެޕާޓްމަންޓް ކުއްޔަށް ނަގާ މީހާ މި އުޅެނީ. ދެ މީހުން މި އުޅެނީ. އިނގޭ؟ ރެންޓަށް ދޫކުރާ މީހާ، ރެންޓަށް ނަގާ މީހާ. السلام عليكم. وعليكم السلام. މުސްތައްޖިރަކީ އެ ނަގާ މީހާ. އިނގޭ؟ މުއައްޖިރަކީ ދޭ މީހާ. މުސްތައްޖިރު ނެގެ މިހާރު އަސްލު މި އުޅެނީ ޝައްޤަޔަކަށް ގޮސް، އެޕާޓްމަންޓް ބަލާލަން ވެގެން ގޮސް މި އުޅެނީ. ކީކޭ މި ބުނަނީ؟ أريد شقة من فضلك. لدينا شقة جميلة. كم غرفة في الشقة؟ في الشقة خمس غرف. في أي دور الشقة؟ في أي دور الشقة؟ الشقة في الدور الخامس. أريد مشاهدة الشقة. تفضل، ادخل. هذا باب الشقة. هذه شقة جميلة. اقرأ. من؟ فاطمة وخديجة. اقرأ. السلام عليكم. وعليكم السلام. أريد شقة من فضلك. شقة. أريد شقة من فضلك. لدينا شقة جميلة. كم غرفة في شقة؟ كم غرفة؟ كم غرفة في شقة؟ في شقة خمس غرف. في الشقة. في الشقة. في الشقة خمس غرف. خمس غرف. في الشقة خمس غرف. غرف، غرف. في الشقة خمس غرف. في أي دور الشقة؟ شقة في الدور الخامس. أريد مشاهدة الشقة. أريد مشاهدة الشقة. تفضل، ادخل. تفضل. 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 މިތާ ފިލި ޖަހާލަން އިނގޭ. تفضل. ޟާދުގަ ތަޝްދީދު ޖަހާފަ ފިލި. تفضل. تفضل، ادخل، هذا باب الشقة. هذه شقة جميلة. عائشة ومريم علي. السلام عليكم. وعليكم السلام. أريد شقة من فضلك. شقة. شقة. أريد شقة من فضلك. لدينا شقة جميلة. لدينا شقة. لدينا شقة جميلة. كم غرفة في الشقة؟ غرفة. كم غرفة، كم غرفة في الشقة؟ في شقة خمس. في الشقة. في شقة خمس غرف. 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 خمس غرف. خمس غرف. في أي دور شقة؟ شقة في دور الشقة. الشقة في دور الخامس. أريد مشاهدة شقة. تفضل أدخل، هذا باب الشقة. ادخل. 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 ادخل، هذا باب الشقة. هذه شقة جميلة. شقة جميلة. جميلة، شقة. هذه شقة جميلة. أوكي. جيد. أحسنتم. طيب، الآن نشرح الكلمات الجديدة. މި ހިސާބުން އާ ކަލިމަތައް ޝަރަޙަ ކުރާނަން. أريد شقة من فضلك. أريد شقة من فضلك. من فضلك މީ އަސްލު އިނގިރޭސިން ބުނަންޏާ ޕްލީޒް. ޕްލީޒް. އިނގޭ؟ އިނގިރޭސިން ބުނަންޏާ ޕްލީޒް. ދިވެހިން ޕްލީޒް އަށް ކިޔަނީ ކީކޭ؟ ހެޔޮނުވާނެ. ދެން އެހެނެއް ނޫން ދޯ އެތާގަ ބުނާނެ. އެގޮތަކަށް ނޫން. އިނގޭ؟ ހެޔޮނުވާނެ ކި ދެން ތަންކޮޅެއް އާދޭސް ކުރާ ބޭނުން ކުރާ އިބާރާތެއް ހެޔޮނުވާނެ. من فضلك ތިބާގެ ފަޟްލުކަމުން، ތިބާގެ އަނެއް ދީލަތިކަމުން އެކަހަލަ ގޮތަކަށް އަނެއް ލުޣަވީ ގޮތުން ކޮންމެ ބަހަކުން ބަހަކު މާނަ ކުރަންޏާ އެގޮތަށް. އިނގިރޭސިން އޭގެ މާނައަކީ ޕްލީޒް، من فضلك. އިނގޭ މި ދެބަސް އެއްކޮށް. އެއީ އިބާރާތެއް. من فضلك. أريد. އުރީދަކީ أريد، މިހާރު أريد އަޑުއަހަމަން ވަޠަނިއްޔާ ކުރީގެ. އުރީދަކީ އަހަރެން ބޭނުމޭ. ކީއްވެ އަހަރެން ބޭނުން، އަހަރެން ކީއްވެ އައީ؟ މީ ހަމަ ކަމެއް އިނގޭ. އެ އަލިފާ ރަނގަޅު. ޖައްޔިދު. أنا. މާނައަކީ أنا. އަހަރެންނަށް ނިސްބަތް ކުރަނީ އިނގޭ. أنت ވެއްޖެ تريد. أنت ވެއްޖެ تريد. هو ވެއްޖެ يريد. މާނައަކީ އޭނަ ބޭނުންވަނީ. أنت تريد ވެއްޖެއަކީ ކަލޭ ބޭނުންވަނީ. أنا أريد. އަހަރެން ބޭނުންވަނީ. އަހަރެން ބޭނުންވަނީ. އަހަރެން ބޭނުންވަނީ. ކޯޗެއް ބޭނުންވަނީ މި؟ އެޕާޓްމަންޓް. އަހަރެން އެޕާޓްމަންޓެއް ބޭނުމޭ. ދެން އެޕާޓްމަންޓް ދޭ މީހަކީ ކީކޭ ބުނަނީ؟ لدينا شقة جميلة. لدينا. لدينا އަކީ އަހަރުމެން އަތު އެބަ ހުއްޓޭ. We have. نا. لدينا. މި ނާއިން މި އަންގައިދެނީ އެއީ އަހަރުމެން. نحن. އަހަރުމެންނަށް ކިޔާ نحن. لدينا. لدينا. We have. އަހަރުމެން އަތު އެބަ ހުއްޓޭ ކޯޗެއް؟ شقة جميلة. އެޕާޓްމަންޓް، ވަރަށް ރީތި އެޕާޓްމަންޓް އެބަ ހުއްޓޭ އަހަރުމެން އަތު. ޖަމީލައަކީ ކޮބާ؟ ޖަމީލައަކީ ރީތި. ޖަމީލައަކީ ރީތި. ޖަމީލަ ކިޔާ މީހުން ވެސް އުޅޭ ދޯ؟ އެހެންވީމަ އެ ކޮބާ މާނައަކީ ރީތި. ޖަމީލައަކީ. ޖަމީލް ވެސް އުޅޭ ދޯ؟ ކީއްވެ جميلة މިއައީ؟ އެ ޝައްޤައަކީ އަންހެން އެއްޗެއް ވީމަ. شقة. شقة جميلة. ސިފަ ކުރާ އެތި އަންހެން ވެއްޖެޔާ، ސިފަ ވެސް އަންހެން ވާނެ. އެ ގަވާއިދެއް. ސިފަ ކުރާ އެތި އަންހެން ވެއްޖެޔާ، ސިފަ ވެސް އަންހެން ވާނެ. شقة جميلة. މިސާލަކަށް بيت އިނީ، ބައިތަކީ ފިރިހެން އެއްޗެއް. އެހެން ވެއްޖެ ކިޔާނީ بيت جميل، ތާ މަރުބޫޠާ ނުލާ. އެ ފިރިހެން އެއްޗެއް ސިފަ ކުރަންޏާ ފިރިހެންކޮށް ބޭނުން ކުރަން ޖެހޭނެ. لدينا شقة جميلة. އެހެންވީމަ ޖަމީލް ގެ މާނައީ ކޮބާ؟ جميلة މާނައަކީ ރީތި. އެހެންވީމަ جميل ވެސް އުޅޭ ދޯ؟ ފިރިހެނުން ކިޔަން ޖަމީލު. އެއީ ރީތި ފިރިހެން. جميلة ރީތި އަންހެނުން. އަންހެން މީހާ އިނގޭ. لدينا شقة جميلة. كم غرفة في الشقة؟ މިހާރު މި އަންނަނީ ސުވާލު ކުރަން ބޭނުން ކުރާ އިތުރު ގޮތެއް މިފަހަރު މި ދަސްކުރަނީ. كم غرفة؟ ކަމްއަކީ ކިހާ ވަރެއް؟ އިނގޭ؟ ކަމްއަކީ ކޮބާ؟ ކިހާ ވަރެއް؟ How much ނޫނީ how many؟ އޭތި ދެން ބިނާވާނެ ޖުމްލަ. كم غرفة في الشقة؟ އެޕާޓްމަންޓުގަ ކިތައް ކޮޓަރި ހުރޭ ހެއްޔޭ؟ ކިތައް؟ އަދަދު އަހަން ވެގެން ބޭނުން ކުރެވޭ ކޯއްޗެއް؟ ކަމް. ކަމް. كم غرفة. ކަމް އައިއްސިޔާ އޭގެ ފަހަތަށް މި އަންނަ ބަހުގެ އެންމެ ފަހު ކަލިމާގަ ޖެހޭ، ފަހު އަކުރުގަ ޖެހޭނީ އަބަފިލި ދެފިލި. އިނގޭ ހަމަ އެގޮތަށް أريد ވެސް އައިއްސިޔާ އެ ފަހު ކަލިމާގަ، ފަހު އަކުރުގަ ޖެހޭނީ އަބަފިލި. އިނގޭ އެ ގަވާއިދެއް އޭތި އަދި ކިޔަވާނެ. އެކަމް މިހާރު މިގޮތަށް ދަސްކުރާނެ. ކަމް އައިއްސިޔާ އަބަފިއްޔެއް އެންމެ ފަހު އަކުރުގަ އިންނާނެ، أريد އައިއްސިޔާ އެންމެ ފަހު އަނެއް އިންނާނީ އަނެއް އަބަފިއްޔެއް. އިނގޭ أريد شقة، އެކަމް لدينا شقة. އެބަފިލި ބަދަލުވޭ ދޯ؟ އެބަ އެއީ ޤަވާއިދުގެ އެއްޗެއް. އޭގެ ތެރެއަށް އަހަރުމެން ވަންނާނެ މި ހާލަތުގަ، މާނައަކީ މި މަރުޙަލާގަ. އެއީ ދައުލަ ފަހުގެ މަރުޙަލާ. كم غرفة في الشقة؟ ކިތައް ކޮޓަރި ހޭ އިންނަނީ ތި އެޕާޓްމަންޓުގަ؟ ނުވަތަ ހުންނަނީ. في الشقة خمس غرف. في الشقة خمس غرف. ކިތައް ކޮޓަރި މި ހުންނަނީ؟ ފަހެއް. ފަސް ކޮޓަރި. ކޮޓަރި އިންނަ އެޕާޓްމަންޓް، އެ ވަރަށް ބޮޑު އެޕާޓްމަންޓެއްތާ. في الشقة خمس غرف. خمس غرف. ޣުރަފަކީ ޣުރްފާގެ ކުރިހަން ކިޔުނު ޣުރްފާ. ޣުރްފާގެ ގިނަ ގޮތް. ޣުރްފަތުންގެ ގިނަ ގޮތަކީ ކޮބާ؟ ޣުރަފް. ޣުރަފް، ޣުރަފް. ޣުރަފް. ޣުރްފަތުންގެ މިހާރު ތާ މަރުބޫޠު އަސްލު މި ދަނީ. މިހާރު އަހަރުމެން އެބަ ކިޔަވަނު ފޮތް، ފޮތްތައް. ފޮތް، ފޮތްތައް. ގަލަން، ގަލަންތައް. ފޯނު، ފޯނުތައް. ފަތިގަނޑު، ފަތިގަނޑުތައް. ލެޕްޓޮޕް، ލެޕްޓޮޕްތައް. ފޯނު، ފޯނުތައް. މީހުން، މީހުންތައް. އެގޮތަށް ހަމަ އަރަބި ބަހުގަ ވެސް ގިނަ ގޮތް އިންނާނެ. ބުކް، އިނގިރޭސި ބަހުގަ ބުކް، ބުކްސް، އެސް އަކުރެއް ދޯ ފަހަތަށް މި އެއްކުރަނީ. އަރަބި ބަހުގަ މުޅި ބަސް އެއްކޮށް އޭގެ އުފެދިފަ އިންނަ ގޮތް ބަދަލުވާނެ. އިތުރު އެއްޗެއް ފަހަތަކަށް އެހެން މި އެސް އަކުރެއް ނޫން އެގޮތަކަށް ތަ ނުތަ އެހެން މި އެކެއް ނުކުރާނެ. ބަސް އުފެދިފަ އިންނަ ގޮތް ބަދަލުވާނެ. ޣުރަފް، ޣުރްފަތުންގެ ޖަމްޢަކީ، މިހާރު އަރަބި ބަހުގަ ގިނަ ގޮތަށް ކިޔާނެ ޖަމްޢު. އިނގޭ؟ ޖަމްޢު. ޖަމްޢަކީ ގިނަ ގޮތް. ޕްލޫރަލް، އިނގިރޭސިން ޕްލޫރަލް، ޖަމްޢު. އެހެންވީމަ ޣުރްފަތުންގެ ޖަމްޢަކީ ޣުރަފް. އެހެންވީމަ ފަސް ކޮޓަރި، ފަސް ކޮޓަރިއޭ ބުނަނީ ގިނަ ގޮތަށްތާ ބުނަން ޖެހޭނެ. އެ ގިނަވީމަ، އެކެއްޗަށް ވުރެ ގިނަ ވެގެން ތާ. خمس غرف. خمس غرف، ފަސް ކޮޓަރިއެއް. في أي دور الشقة؟ މިތަނު އަސްލު އިންނާނެ ކުޑަކުޑަ ނޫނެއް. ތަޖްވީދު ކިޔަވާފަ ހުރިއްޔާ އިނގޭނެ މިތާ ކީއްވެގެންކަން ނޫނު އަންނަނީ. އެ ތަންވީން، ތަންވީން ފަހަތަށް އަލިފް ލާމް އައިއްސިއްޔާ ކިހިނެއް ވާނީ؟ ދެ ސުކުން ބައްދަލު ވަނީ. އެހެން މިތަނު އެއް ސުކުން ޖެހޭނެ. އެ ނޫން، ނޫނުގަ ޖެހޭނެ ފިލި ޖަހަން. މިސާލަކަށް، ސޫރަތުލް ޤިޔާމާގަ އަންނަނީ ކީކޭ؟ يومئذ المستقر. يومئذ، އެތާ ނޫނު ނޫނު ކިޔާނީ ދޯ، އެކަމު ލިޔުމުގަ ނީންނަ ނޫނު. އެގޮތަށް. في أي دور الشقة ގުޅުވަން ކިޔާއިރުގަ ކިޔާނީ ނޫނު ލާގެން. އެކަމު في أي دور ހުއްޓާފިޔަ ނުޖެހޭ ނޫނު ލާގެން. الشقة. أي. އައްޔަކީ ކޮބާ؟ އައްޔަކީ ކޮން؟ ވިޗް. އައްޔަކީ ކޮން؟ ކޮން ދައުރެއްގައި؟ ކޮބާ ދައުރަކީ؟ ދައުރަކީ އަނެއް ދިވެހި މަނަ އަނެއް އިނގިރޭސިން ފްލޯ ދޯ، ދިވެހިން ކިޔަން މި ކިތައް ބުރި އެގޮތަށް. في أي دور الشقة؟ ކޮން ފްލޯއެއްގަ ހެއްޔޭ އުޅެނީ؟ الشقة في الدور الخامس. ފަސްވަނަ ބުރީގަ، ފަސްވަނަ ފްލޯގަ. الدور الخامس. ޚާމިސް. އިނގޭ ބަ ޚަމްސައެއް ނޫން. ޚާމިސް. މިހާރު ވަނަތައް ކިޔާއިރުގަ އެބަ ދިވެހި ބަހުގެ ތަފާތު ވޭނު. އެއްވަނަ، ދެވަނަ، ތިންވަނަ، ވަނަ، ވަނަ މި ކިޔަނީނު. އެއީ އެކެއް ދޭއް ތިނެއް. އެކެއް ދޭއް ތިނެއް، އެއްވަނަ، ދެވަނަ، ތިންވަނަ. ދެގޮތަކަށް ބޭނުން ކުރަނީ. އެމަ ޚަމްސަގެ ފަހެއް. ޚާމިސަކީ ފަސް ވަނަ. އެ ފާއިލް ޕެޓާން އަންނާނެ. މާނައަކީ އައްވަލް، އައްސާނީ، އައްސާލިސް، އައްރާބި، ޚާމިސް. އެ ދާދި ކިޔަވާނެ. އެހާ ބޮޑަށް ދެން އެކަމަށް ވިސްނާނެ ކަމެއް ހަމައެކަނި މިބައި މިގޮތަށް ދަސްކުރުން ރަނގަޅުވާނެ. الشقة في الدور الخامس، ފަސްވަނަ ފްލޯގައި، ފަސްވަނަ ބުރީގައި ކޯއްޗެއް މީހުންގެ އަނެއް އެޕާޓްމަންޓް އިންނަނީ. أريد مشاهدة الشقة. އުރީދަކީ ކޮބާ؟ އަހަރެން ބޭނުންވަނީ ކީއްކުރަން؟ މުޝާހަދަތަ، ބަލާލަން. އެޕާޓްމަންޓް ޖެހެންތަ ބަލާލަން. މުޝާހަދަ ކޮބާ؟ ބެލުން. ބެލުން. أريد مشاهدة الشقة. أريد مشاهدة الشقة. އަހަރެން ބޭނުމޭ އެޕާޓްމަންޓް ބަލާލަން. ދެން ކުއްޔަށް ދޭ މީހަކީ ކީކޭ ބުނަނީ؟ تفضل. تفضل. تفضل މީ ވަރަށް ގިނަ ތަންތާ ބޭނުން ކުރެވޭނެ ވަރަށް ބޭނުންތެރި ބަހެއް. تفضل. تفضل ކީ ވަރަށް ރީތި ގޮތެއް މީހުން ކައިރި އަނެއް ބޭނުން ކުރާ ވަރަށް ރީތި ގޮތެއް އަސްލު. މިސާލަކަށް އަނެއް އެއްޗެއް ބޯށޭ ބުނަން ވެސް ހަމަ ބުނެވިދާނެ تفضل. އެކަމު އަތުން ޖެހޭނެ އިޝާރާތް ކޮށްލަމުން. تفضل، تفضل. އަންނާށޭ ބުނަން ވެސް تفضل، تفضل. ދާށޭ ބުނަން ވެސް تفضل، تفضل. ކާށޭ ބުނަން ވެސް تفضل، تفضل. އެހެން ހުރިހާ ކަމަކަށް ވެސް ހަމަ تفضل ބޭނުން ކުރޭ. އެހެން ބުނާނެ. تفضل ދަސްވެއްޖިއްޔާ ދެން އޮތީ އަރަބި ބަސް ދަސްވެފަ. އެހެން ވެސް ކިޔާނެ. تفضل. تفضل ކީ ރީތި ގޮތެއް. އިޙްތިރާމާއެކު ބުނާނެ. ވަޑައިގަންނަށޭ، ވަޑައިގަންނަވާށޭ. އެގޮތަށް ބަސް ބޭނުން ކުރާ ބަހެއް تفضل. تفضل. ادخل. މީ އަމުރު. އިނގޭ؟ ادخل، ވަންނާށޭ. تفضل. ادخل. ادخل. ادخل އަކީ ކޮބާ؟ ވަންނާށޭ. އަމުރެއް. އިނގޭ؟ ادخل. تفضل. ادخل. ادخل އަކީ ވަންނާށޭ. ކީރިތި ޤުރުއާނުގެ ވަރަށް ގިނައިން ހުންނާނެ މި ބަސް އައިސް. ادخل. ކޮން ސޫރަތެއްގަ އިންނަނީ؟ ސޫރަތުލް ފަޖުރުގެ ނިމޭ ދެ އާޔަތުގަ އިންނަނީ ކީކޭ؟ ادخلي جنتي. فادخلي. ادخلي في عبادي. ادخلي في جنتي. ادخلوا في عبادي وادخلي جنتي. ادخلي في عبادي وادخلي جنتي. އެހެންވީމަ ކީކޭ ބުނީ؟ ތިމަން އިލާހުގެ އަޅުކަން ތެރެއަށް ވަންނާށޭ. ވަންނާށޭ، އެހެންވީމަ ادخلي ކޮބާ؟ ވަންނާށޭ. وادخلي جنتي. وادخلي جنتي. އަދި ތިމަން އިލާހުގެ ޖަންނަތަށް ވަންނާށޭ. ادخل. ادخل އަކީ ވަންނާށޭ. هذا باب الشقة. މިހިރީއޭ އެޕާޓްމަންޓުގެ ދޮރު. ބާބަކީ ކޮބާ؟ ބާބަކީ ދޮރު. ބާބު. ބާބަކީ ދޮރު. ދެން ދޮރުން ވަދެފަ މި ބުނަނީ ކީކޭ؟ هذه شقة جميلة. މީ ރީތި އެޕާޓްމަންޓެކޭ. މީ ރީތި އެޕާޓްމަންޓެކޭ. އެއްވެސް ސުވާލެއް އެބަތަ؟ ނޭނގޭ ވެސް ބަހެއް. ހުރިހާ ބަހެއް އެނގިއްޖެ. މީގަ އަނެއް ސުވާލު އުފެދޭ އެއްޗެއް އެބަ އިނދޭ، في أي دور الشقة. ދައުރު، މާ މާނަ ދައުރު؟ ދައުރަކީ ބުރި. އިނގޭ؟ މިހާރު ބިލްޑިން މި ހުންނަނީ އެކި އެކި ބުރިއެއް ނަގާފަ މި ހުންނަނީ ނު. އެއްވަނަ ބުރި، ދެވަނަ ބުރި، ތިންވަނަ ބުރި. ފަންގިފިލާ. ކީކޭ؟ ފަންގިފިލާ. ފަންގިފިލާ، ރަނގަޅު. އިތުރު ސުވާލެއް އެބައޮތްތަ؟ ނެތިއްޔާ ދެންމެ އަހަރުމެން ކިޔެވި ޙިވާރުން ކިޔެވި އާ ބަސްތައް މިތާ މިހިރީ މިހާރު ގެނެސްދީފަ. ދައުރު. ދައުރަކީ ކޮބާ؟ މި ފްލޯތައް. دور الأول، دور الثاني، دور الثالث، دور الرابع، دور الخامس. جميلة. ޖަމީލަތުންނަކީ ރީތި. ރީތި. غرف. ޣުރަފަކީ ކޮބާ؟ ކޮޓަރި. ކޮޓަރި. ކޮޓަރިއެއް ނޫން. ކޮޓަރީގެ ޖަމްޢު. މި ކޮޓަރީގެ ޖަމްޢު. ކޮޓަރިތައް. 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 މީނީ ހަތަރު ކޮޓަރި ދައްކާފަ މީނީ. އެކަމު ޣުރުފަތުން ބުނެއްޖެ ބުނެވިދާނެ ކޮޓަރިއެއް. އެކަމު ޣުރަފޭ ބުނެ ބުނާނީ ކޮޓަރިތައް. تفضل، تفضل މީ ދެން ބޮޑު ބަސް ދޯ. ހުރިހާ ކަމަކަށް ބޭނުން ކުރެވޭ ބަސް. ވަންނާށޭ، تفضل. ދާށޭ ވެސް ބުނެވޭ، تفضل. ހުރިހާ ކަމަކަށް ވެސް تفضل ބޭނުން ކުރެވޭ. مشاهدة، މުޝާހަދައަކީ ބެލުން. النظر، ނަޒަރު ވެސް ބުނެވިދާނެ. أريد، އުރީދަކީ އަހަރެން ބޭނުން. أريد، އުރީދަކީ އަހަރެން ބޭނުން. تريد އަކީ ތިބާ ބޭނުން. يريد އަކީ އޭނަ ބޭނުން. الدور الخامس، ފަސްވަނަ ބުރި. ފަސްވަނަ ބުރި. يدخل، يدخل، އޭނަ ވަންނަނީ. މިހާރު މިއޮތީ يدخل. يدخل އަކީ އޭނަ ވަންނަނީ. تدخل އަކީ ތިބާ ވަންނަނީ. أدخل އަކީ އަހަރެން ވަންނަނީ. باب. ބާބަކީ ކޮބާ؟ ދޮރު. ދޮރު. يدخل. إذا جاء نصر الله والفتح ورأيت الناس يدخلون، سيدخلون في دين الله أفواجا. في دين الله أفواجا، ފައުޖުތަކަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނަށް މީހުންތައް ވަންނަ ތަން، يدخلون، ވަންނާނެ ތަން، ތަނެއް ތިކަލޭފާނަށް ފެންނާނެ އަދި. މާނައަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފެނިވަޑައިގަންނަވާނެ. އެހެންވީމަ، ދެން ޤުރުއާނު دخل، دخل މި ތިން އަކުރު އައިސް އެނގެންޖެހޭނެ އެއް ތަނަކަށް ވަނުމާ ބެހޭ ގޮތުންކަން އެ އިންނަނީ. އެހެން ތަރުޖަމާ ވެސް ބަލާލެވިދާނެ ކޮބާތޯ އެ ޖުމްލަ، އެ ޤުރުއާނުގެ އާޔަތުގެ މާނައަކީ دخل އެތާ ކީއްވެގެންތޯ ގެނެސްދޭނީ ބަލާލެވިދާނެ. ޤުރުއާން ކިޔަވާއިރު ހަމަ دخل މިސާލަކަށް ފެނިއްޖިއްޔާ ޖެހޭނެ ބަލާލަން މާނަ. ވަރަށް ބައިވަރު ހުންނާނެ ادخل އައިސް. އެހެން. تدخلأكީ؟ ކީކޭ؟ تدخلأكީ ތައަކީ أنت. ތިބާ. ކަލޭ. ޔާސީން ސޫރަތުގައި އިންނަނީ ކީކޭ؟ قيل ادخل الجنة. قال يا ليت قومي يعلمون. އޭނަ ބުނެވޭނެ ދުވަހު ادخل الجنة، ސުވަރުގެއަށް ވަންނާށޭ. އެތަ ބައިވަރު ދެން ހުންނަ. އޯކޭ، މައްސަލައެއް ނެތް. ސީލް ކޮށްލަން މިތަން. ޞިލްއަކީ ކޮބާ؟ ގުޅުވުން. ޞިލް ބޭނުންކުރަނީ ވަޞްފު މުނާސިބާ. ތަން ގުޅުވާލާނީ ގޭގަ. މީތި މި ފިލާވަޅު ނަގަންވީތޯ؟ އަދި އެބައޮތްދޯ ވަގުތު؟ الحوار الثالث. މިހާރު މި ޙިވާރުގަ އަންނާނެ ހަމަ އާ ބަސްތައް އިނގޭ. انظر واستمع وأعد. އާ ބަސްތައް އައިސް އަހަރު މިހެން މި ދެން ކުރިން އޮތް ތިން ދުވަހުވެސް ހަމަ މި ބަސްތައް ބޭނުން ކުރާނެ. އެހެންނު؟ އެހެންދޯ ހަމަ މިދިޔަ ދެ ހަފްތާގަވެސް އަހަރުން ކަންތައް ކޮށްފަ ވަނީ. އެ ހަމަ މި ފޮތުގެ އަސްލު މޮޅުކަން އެ މި ފޮތް ތައްޔާރު ކޮށްފަ ފަރާތް ހަމަ މި ވަކި ޔުނިޓެއްގެ މި ހުންނަ ވަކި ބަސްތަކެއް. ދެން ހުރިހާ ފިލާވަޅެއްގެ ހުރިހާ ތަމްރީނެއްގެ މި ހުންނަނީ ހަމަ އެއް ބަސްތަކެއް. އޭރުން އެއްކަ ގިނައިން ހަމަ އެ ބަސްތައް ފެނި ގިނަ އެ ބަސްތައް އަޑުއެހި އޭރުން ގިނަ މި ބޮލުގަ ހަރުލާނެ. ގިނައިން ފެންނަ ވަރަކަށް ގިނައިން ކިޔާ ވަރަކަށް ބޮލުގަ ހަރުލާނެ. المشتري البائع. حوار ثالث މި އުޅެނީ މުޝްތަރީއަކާ ބާއިޢަކާ. މުޝްތަރީއަކީ ގަންނަ މީހާ، ބާއިޢަކީ ވިއްކާ މީހާ. بائع. وأحل الله البيع. ބައިޢަކީ ވިޔަފާރި ކުރުން. ބާއިޢަކީ ވިއްކާ މީހާ. السلام عليكم. وعليكم السلام. أي خدمة؟ أريد بعض الأثاث. ماذا تريد لغرفة النوم؟ أريد سريرا وستارة. وماذا تريد لغرفة الجلوس؟ أريد أريكة وسجادة. وماذا تريد للمطبخ؟ أريد فرنا وثلاجة. وماذا تريد للحمام؟ أريد سخانا ومرآة. هل تريد شيئا آخر؟ شكرا. أريد مشاهدة الأثاث. تفضل. تفضل. تفضل من ياسر. أريد، މިހާރު މި ބަސްތައް ކިޔާލަދޭނަން އިނގޭ. أريد بعض الأثاث. އޭގެ ކުރިން މީނީ أي خدمة. މީހަކު މީހެއް ގަންނަން ވެގެން އެއްޗެއް ދަގެ އާމަ ވިއްކާ މީހެއް ބުނަނީ ކީކޭ؟ أي خدمة. أي خدمة. ކޮން ޚިދުމަތެއްހޭ ބޭނުންވަނީ؟ އައްޔަކީ ކޮބާ؟ ދެންމެ ކިޔެވިން. في أي دور الشقة. އައްޔަކީ ކޮން ޚިދުމަތެއްހޭ ބޭނުންވަނީ؟ އަސްލު މިތާގަ މި އިންނަނީ އެއްޗެއް ޙަޒުފްވެފައޭ. އަސްލު އެތާ ބުނެވުނަ تريد أي خدمة، تريد أي خدمة. އެކަމަކު ކޯޗެއް ބޭނުންވަނީ؟ އެކަހަލަ ގޮތަކަށް ބުނަނީ. އެކަމަ ތިބާ ކޯޗެއް ބޭނުންވަނީ؟ އެހެން ނުބުނެ. ކޯޗެއް ބޭނުންވަނީ؟ ހާލު ކިހިނެއް ނުބުނެ، ކިހިނެއް؟ އެކަމަ އިނގޭތޯ ބުނަނީ ހާލު ކިހިނެއް. އެގޮތަށް އަރަބި ބަހުގަސް ބައެއް ފަހަރު ބައެއް ކަލިމަތައް ފުހެލާފަ ހުންނާނެ އިނގޭ. ބައެއް ފަހަރު އެގޮތަށް ހުންނާނެ ކަލިމަތައް ފުހެލާފަ. ޤުރުއާނުގަސް ހުންނާނެ ބައިވަރު އެގޮތަށް ހަމަ އެއްޗެހި އިނގޭނީ ކިޔެވީމަ، ކިޔެވީމަ އިނގޭނީ. أريد، تريد أي خدمة، އަސްލު އެހެން ހުންނަ ކޮން ޚިދުމަތެއްހޭ ބޭނުންވަނީ؟ ކޮން ބޭނުމެއް ނެތްދޯ މި ޖުމްލައަކު ފެންނާކަށް. މިތާ މީނީ ކޮން ޚިދުމަތެއް؟ ދެބަސް މީނީ ކޮން ޚިދުމަތެއް؟ ކޮން ފޯރުވިފައި އިންނަ މާނަ ކޮބާ؟ ކޮން ޚިދުމަތެއްހޭ ބޭނުންވަނީ؟ تريد. އެހެންނު. އޭރުންތާ މިތަން މި ހަމަޖެހެނީ. تريد أي خدمة. ކީކޭ މި ބުނަނީ ޖަވާބުގަ؟ أريد بعض الأثاث. أريد ކޮބާ؟ އަހަރެން ބޭނުންވަނީ. ކޯޗެއް ބޭނުންވަނީ؟ بعض الأثاث. ބަޢްޟަކީ ބައެއް. ޤުރުއާނު ވަރަށް ގިނައިން ހުންނާނެ ބަޢްޟު. بعضهم من بعض. އެހެން ބަޢްޟު. ބަޢްޟަކީ ބައެއް. Some. بعض الأثاث. أثاث. އަސާސަކީ ފަރްނީޗަރު. އަސާސަކީ ފަރްނީޗަރު. މި ބަހަކީ މީ ވަރަށް ނުރައްކާތެރި ބަހެއް. ކީއްވެ ނުރައްކާތެރި ވަނީ؟ މި ބަސް ކިޔަން ޖެހޭ ގޮތަށް ނުކިޔާފިއްޔާ މީގެ މާނަ ބަދަލުވާނެ. މިތާ މި ދެ ސާ. ސާކިޔާރު ޖަހާ ކުޑަކޮށް ދޫ ބޭރަށް ނެރެލާ. އެކަމް ދޫ ބޭރަށް ނުވަދެ ފަރުވާ ކުޑަކޮށްލާފަ ކިޔަނީ. ކީމަ ބަދަލުވާނީ ކޮން ބަހަކަށް؟ ސީނަކަށް ބަދަލުވާނީ. ސީނަކަށް. އަސާސް. މުޅިން އެހެން ބަހެއް. އަސާސަކީ އެއްޗެއްގެ ބިނާ، ބިންގާ. އެހެން. أريد بعض الأساس. ސީނެއް ކިޔާފިޔާ މުޅިން އެއްކޮށް ޖުމްލަގެ މާނަ ބަދަލުވެގެން މިދަނީ. އެހެންވީމަ އަހަރުން ބަސްތައް ކިޔާއިރުގަސް ކިހިނެއް ތަޖްވީދު، އެ އަކުރުތައް ކިޔަން ޖެހޭ ގޮތަށް މަޚްރަޖުން ޖެހޭނެ އަކުރުތައް ނެރެން. މާނައަކީ އެ އަކުރުތައް ނިކުންނަން ޖެހޭ ތަނުން، މަޚްރަޖަކީ ނިކުންނަ ތަން. މަޚްރަޖުން ޖެހޭނީ ނެރެން. އެހެންވީމަ އެކަމަށް ސަމާލުކަން ދޭތި. أريد بعض الأثاث. أثاث. ސާ. أريد بعض الأثاث. އަހަރެން ބޭނުންވަނީ ބައެއް ފަރުނީޗަރު ބަލާލަން. ބައެއް ފަރުނީޗަރު ބަލާލާކަށް ނޫން. އަހަރެން ބޭނުންވަނީ ބައެއް ފަރުނީޗަރު. މީނަ މީ ހަމަ ފަރުނީޗަރު ގަންނަން ވެގެން. ދެން ކޯޗެއް މީ ބޭނުންވަނީ؟ އެއްކަލަ ސޭޓު މީހެއް މި ބުނަނީ ކީކޭ؟ ماذا، ماذا ކޯޗެއް؟ ماذا تريد لغرفة النوم؟ ޣުރުފަ ކިޔެވެން ދޯ ހަމަ ޣުރުފައި ކޮޓަރި. އެކަމު ޣުރުފައި ކޮންކަހަލަ ކޮޓަރި މިހާރު މި؟ النوم، ނައުމަކީ ނިދުން. الصلاة خير من النوم. އެހެން ކިޔަން ދޯ؟ ނިދުމަށްވުރެ ނަމާދު ހެޔޮކަން ބޮޑޭ. لغرفة النوم. ނިދާ ކޮޓަރިއަށް. ތަރުޖަމާ މި ފަށަނީ ކިހިނެއް؟ ފަހު، އެންމެ ފަހު ކަލިމަ ދޯ؟ ނިދާ ކޮޓަރިއަށް ތިބާ ބޭނުންވަނީ ކޯއްޗެއް ހެއްޔޭ؟ ނިދާ ކޮޓަރިއަށް ތިބާ ބޭނުންވަނީ ކޯއްޗެއް ހެއްޔޭ؟ تريد لغرفة النوم، މީނީ ލާމެއް އައިސް. މި ލާމަކީ މި لام الملكية. މާނައަކީ އެ ކޮޓަރިއަށް ޓަކާ ބޭނުންވަނީ ކޯއްޗެއް ހެއްޔޭ؟ ކޮޓަރިއަށް ބޭނުންވަނީ ކޯއްޗެއް ހެއްޔޭ؟ އެ ލާމް. أريد سريرا وستارة. أريد سريرا وستارة. އޭނަ ބޭނުންވަނީ ކޯއްޗެއް ނިދާ ކޮޓަރިއަށް؟ އަހަރެން ބޭނުންވަނީ އެނދަކާ ކޯއްޗަކާ ސިތާރަ. ސިތާރައަކީ ކަރޓެން. ދޮރުފޮތި. ދޮރުފޮތިގަނޑު. ރަނގަޅު. ސިތާރައަކީ ދޮރުފޮތިގަނޑު. ސިތުރުން ނެގިފަ އިންނަ ބަހެއް. ސިތުރަކީ އެއްޗެއް ފޮރުވުން. އެހެން ދޮރުފޮތިގަނޑު ކީއްކުރަނީ؟ ފޮރުވާލަނީ ކުޑަދޮރު. އަދި އަވި ނުވަންނަ ގޮތަށް އެތެރެއަށް. އެހެން ނުވަތަ ބޭރުން، އަނެއް ބޭރުން ވެސް ނުފެންނާނެ އަސްލު އެ ފޮތިގަނޑު ދަމާލީމަ. أريد سريرا، ސަރީރަކީ ކޮބާ؟ އެނދު. އެނދަކީ ސަރީރު އަރަބި ބަހުގަ. وستارة، ދެން ދޮރުފޮތިގަނޑެއް. މި ބޭނުންވަނީ ކޮޓަރިއަށް، ނިދާ ކޮޓަރިއަށް. وماذا تريد لغرفة الجلوس؟ ދެން މި އިންނަނީ ކޮންކަހަލަ ކޮޓަރި؟ ޖުލޫސް، އިށިންނަ ކޮޓަރި. ކޮބާ އިށިންނަ ކޮޓަރިއަކީ؟ ސިޓިން ރޫމް. ސިޓިން ރޫމަށް ތިބާ ބޭނުންވަނީ ކޯއްޗެއް ހެއްޔޭ؟ ކޯއްޗެއް ބޭނުންވަނީ ސިޓިން ރޫމަށް؟ أريد أريكة وسجادة. أريد أريكة وسجادة. أريد އަހަރެން ބޭނުންވަނީ، އަރީކައަކީ ސޯފާ. وسجادة، ސައްޖާދައަކީ ކާޕެޓް. ސިޓިން ރޫމްގަ ކާޕެޓް އޮޅާލާފަ ސޯފާ ބަހައްޓާލަ މީނަ ބޭނުންވަނީ. أريد أريكة. އަރީކަ ކިޔާ ކުދިން ވެސް އުޅޭ ކަންނޭނގެ ދޯ؟ އުޅޭތަ؟ އަރީކަ ކިޔާ ކުއްޖެއް ދަންނަންތަ ވެސް މީހަކު؟ أريد أريكة. އަރީކައަކީ ސޯފާ. އަރީކަ ކިޔާ ކުދިން ދަންނަ. އެމައި ސޯފާ. އަރީކަ. އަރީކަގެ ޖަމްޢަކީ އަރާއިކް. އަރާއިކް. ކީރިތި ޤުރުއާނުގައި އިންނަނީ، على الأرائك ينظرون. އެއީ ސުވަރުގޭގަ އެމީހުންނަށް ލިބޭ ކޯޗެއް؟ އިށިންދަން ލިބޭ ތަން. على الأرائك ينظرون. މިހާރު ސުވަރުގޭގަ ހުންނަ އެއްޗެހި ތަފާތު ވާނެ ދޯ ދުނިޔޭގަ ހުންނަ އެއްޗެހި. ހަމައެކަނި ނަން އެއްގޮތީ. ނަން ހަމައެކަނި އެއްގޮތް ވާނެ. އެ މާނައަކީ މިހާރު އަހަރުން ގޭގަ މި އިންނަ ސޯފާ އެއްގޮތަކަށް ނޫނޭ އަނެއް ސުވަރުގޭގެ ސޯފާ ހުންނާނެ. ނަން ހަމައެކަނި އެއްގޮތީ. އެކަމު އެ ތަފާތުވާނެ. سجادة، ސައްޖާދައަކީ ކާޕެޓް. وماذا تريد للمطبخ؟ مطبخ. طبخ، ޠަބަޚަކީ ކެއްކުން، މަޠްބަޚަކީ ކައްކާތަން. އެހެންވީމަ ކައްކާތަނަށް ކިޔަނީ ކޮން ނަމެއް؟ ބަދިގެ. މަޠްބަޚަކީ ބަދިގެ. މަޠްބަޚަކީ ބަދިގެ. ބަދިގެ ބޭނުންވަނީ ކޯޗެއްހޭ؟ ތިބާ. ތިބާ ބޭނުންވަނީ ކޯޗެއް؟ ބަދިގެ. މި ބަސްތައް ކިހިނެއް ހަނދާން ކުރަން؟ މި ހަނދާން ކުރަން މިސާލަކަށް ބަދިގެ ދޮރުގަ ހަރުކޮށްލެވިދާނެ މަޠްބަޚް ލިޔެލާފަ. ހަމަ ހިއްޕާލާފަ. އޭރު ހަމަ މަޠްބަޚް ފެންނާނެ އެހާ ހިސާބުން. ދުވަހަކުވެސް އިންޝާﷲ މި ބަދިގެ އަރަބިން ކިޔާނެ ހަނދާން ނޫނެތެ. ހަމަ ގޮތަށް އަރީކާގަ ވެސް. އަރީކަ މާނައަކީ ސޯފާގަ ހަމަ އަރީކަ ލިޔެލާފަ ބޭންދިދާނެ. އެހެންނު. އެކި ގޮތްގޮތަށް ހަމަ ދަސްކުރެވިދާނެ. އިނގޭ މި ހަނދާނުގަ ބަސްތައް ބަހައްޓަން އެކި ގޮތްގޮތަށް ކަންތައްތައް ކުރެވިދާނެ. وماذا تريد للمطبخ؟ أريد فرنا وثلاجة. أريد فرنا وثلاجة. އަހަރެން ބޭނުންވަނީ ފުރުނެއް. ފުރުނު ކިޔާނެ އަވަނަށް ވެސް، ފުރުނު ކިޔާނެ އުނދުނަށް ވެސް. އިނގޭ؟ ދޭއްޗަށް ވެސް ކިޔާނެ. ފުރުނު. ފުރުނަކީ އަވަން ނޫނީ އުނދުން. ސައްލާޖަކީ އައިސް އަލަމާރި. ثلج، ثلجަކީ ސްނޯ އަސްލު. اللهم اغسلني من خطاياي بالثلج والماء والبرد. بالثلج والماء والبرد. ބައެއް ބޭފުޅުން ދުޢާ މި އިސްތިފްތާޙުގަ ނަމާދު އަނެއް ފެށުމުގެ ކުރިން ފެށާފަ މިބުނީ ތަކްބީރަތުލް އިޙްރާމް ކިޔާފަ ދެން ކިޔާ ދުޢާ ކިޔާނެ. اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب. ދެން އެންމެ ފަހުން އިންނާނީ بالثلج والماء والبرد. ސަލްޖަކީ އައިސް ނުވަތަ ސްނޯ. އެހެންވީމަ ސައްލާޖަކީ ފިނިކުރާ އެތި. އެ ކޯޗާ އައިސް އަލަމާރި. وماذا تريد للحمام؟ ޙައްމާމް ބޭނުންވަނީ ކޯޗެއް؟ أريد سخانا ومرآة. ސައްޚާނަކީ ހީޓަރު. މިރްއާ. މިރްއާތަކީ ކޮބާ؟ ލޯގަނޑު. މިރްއާތަކީ ލޯގަނޑު. ލޯގަނޑު ކައިރީގަ މީ ހަމަ މިރްއާ ލިޔެލާ ބޭންދިދާނެ. އޭރުން ފެންނާނެތާ. އޭރު ހަނދާން ވާނެ ބަސް. هل تريد شيئا آخر؟ އިތުރު އެހެން އެއްޗެއް ބޭނުން ހެއްޔޭ؟ ސުވާލު ކުރަނީ. ޝައިއަންއަކީ އެއްޗެއް. އާޚަރަކީ އެހެން، އެހެން. Do you want anything else? އިނގިރޭސިން ބުނާނެ. هل تريد شيئا آخر؟ ޝައިއަކީ އެއްޗެއް. ކީރިތި ޤުރުއާނުގަސް ވަރަށް ގިނައިސް ވާނެ ޝައި، ޝައި، ޝައިއަކީ އެއްޗެއް. هل تريد شيئا آخر؟ هل تريد شيئا آخر؟ شكرا. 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 ކިޔާ ބަސް އެހެން ވެސް ކީދާނެ. شكرا ވެސް ކީދާނެ. شكرا. ޝުކުރިއްޔާ. أريد مشاهدة الأثاث. ބޭނުންވަނީ މިހާރު ކީއްކުރަން؟ އެ އަސާސްތައް، ފަރުނީޗަރުތައް ބަލާލަން. تفضل. އަންނާށޭ. މަރުޙަބާ، މަރުޙަބާ، އަންނާށޭ. އެއްވެސް ސުވާލެއް؟ ސުވާލެއް ނެތިއްޔާ މިއަދުގެ ފިލާވަޅު ނިންމާލަން. މާދަމާ އިންޝާﷲ ހަމަ ހިސާބުން ފަށާނީ. އިނގޭ؟ މިއަދު ތަންކޮޅެއް ގިނަ ބަސްތައް އަސްލު މިދިޔަ. މާދަމާ އަނެއްކާ އަލުން އެ ބައިތައް ކިޔާދޭނަން ކޮންމެސް ވަރަކަށް. ކޮބާ އެއްވެސް ސުވާލެއް އެބައޮތްތަ؟ ސުވާލެއް ނެތިއްޔާ މިހާ ހިސާބުން. ސުވާލެއް އެބައޮތްތަ؟ ކުޑަކުޑަ ސުވާލެއް އެބައިން. އަނެއް އެއްކަލަ ފޮނުވާފަ އިންނަންނު އަނެއް މި ވީޑިއޯ ކޮޅެއް. އެ ވީޑިއޯ ކޮޅުގަ ބުނާ އެއްޗެއް އެބަ އިނދޭ ކުޑަކުޑަކޮށް ފަހުމުވާ. މިސާލަކަށް އަނެއް كان عجوا محجوبا من الناس. އެ ތަންކޮޅެއް ފަހުމެއް ނުވޭ އެ ބުނާ އެއްޗެއް. ކޮން ވީޑިއޯއެއްގަ؟ މި އެންމެ ފަހުން ފޮނުވާފަ އިން ވީޑިއޯ ކޮޅުގަ ބުނާ. قاعدة ވެސް هي قاعدة. މާމަ، މާމަ. އަލްބަމެއް ބަލާލާފަ މީ އަޅުގަނޑު މާމައެއް. هي قاعدة. لم أعرف. ޤާޢިދާއަކީ މާނައަކީ މިހާރު އަނެއް އިށީނދެގެން އިންނަ މާނައަކީ ރިޓަޔާ ވެފައި. އެހެން. ރިޓަޔާ ވެފައި. ދެން هي كان عجوا محجوبا، وجها، قبل، وجها محبوبا. މާނައަކީ މީސްތަކުންގެ ލޯބި ލިބިފައިވާ މީހެކޭ އޭނައަކީ. އެކަމް އަނެއް ޖައްދު ނިޔާވެފަ ވާހަކަ ދޯ ބުނީ. މި ކޮންމެސް ވާހަކައެއްގެ ތަންކޮޅެއް ކުރީ އެ އަހަރުތަކެއްގަ ނިޔާވެފައިވާ ވާހަކަ. އެކަމް އެތަންކޮޅު މި ޖުމުލާގެ މާނަ އެ އަސްލު އަޅުގަނޑަށް ނޭނގެނީ. كان عجوا عجوا وجه، وجه. وجها. كان وجها مجموعا محبوبا. محبوبا. محبوبا عند الناس. من الناس. من الناس. من الناس. މީސްތަކުން ތެރޭގައި ލިބިފައިވާ މޫނެކޭ. މަޤްބޫލް މީގަ. އެހެންތަ؟ އޯކޭ. شكرا. يسكن، ބޮޑު ސުވާލު. يسكن އެ ކޯޗިން؟ ޔަސްކުނަކީ އޭނަ ދިރިއުޅެނީ. އޭނަ ދިރިއުޅެނީ. ތަސްކުނަކީ ހިބާ ދިރިއުޅެނީ. އަސްކުނަކީ އަހަރެން ދިރިއުޅެނީ. އިތުރު ސުވާލެއް؟ އިތުރު ސުވާލެއް ނެތިއްޔާ މިއާ ހިސާބުން މިއަދުގެ ދަރުސް ނިންމާލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته. وعليكم السلام ورحمة الله وبركاته.